배기와 흡기가 같이 되어 있어서 10cm 정도 벽에서 떠야 되고요. 띄움을 포함해서 720, 그러니까 72cm가 밖으로 나와야 돼요. 100mm짜리 벽을 뚫은 상태고요. 여기 보시면 이렇게 연통이 밖에 나와 있어요. 그래서 실제 작동 중일 때는 창문을 열면 냄새가 나서 이쪽 창문은 작동을 하면 안 열어요. 제가 이 제품 좋은 게 최소 연료량, 그러니까 절약 모드로 했을 때 0.8kg이기 때문에 20kg 포대 넣으면 뭐 하루 온종일 때도 연료를 한 포대를 다 못 쓰는 거예요. 스크류 로스터 타입이라고 되어 있는데 이게 이제 신제품들이 지금 이렇고요. 스크류 아닌 거는 금액이 조금 더 저렴한데 스크류 타입이 훨씬 편한 것 같아요. 지금 여기 보시면 스크류 타입은 청소를 자주 안 해도 괜찮도록 여기에 뭔가 기술적으로 들어가 있고요. 이 도가니 타입은 여기 보시면 매일 청소돼 있죠. 저기 있는 도가니를 꺼내서 매일 청소를 해줘야 되는데 저 도가니가 생각보다 무거워가지고 꺼내고 청소하는 것 자체가 여자분들이 쉽지가 않아요. 이런 500만원, 600만원짜리도 있어요. 그래서 이런 거에 비해서는 금액이 저렴하지만 그래도 뭐 싼 금액은 아니기 때문에 저도 고민을 좀 많이 했고,